จากค่ายปทุมศรีวิไลค่ะ ขอฝากเนื้อฝากตัวนำพ่อๆ แม่ๆ แหน่เด้อค่ะ อันนี้พ่อๆ แม่ๆ ฮู้บ่คะ กะต่านี่ได้มาแต่ไส แม่นได้ใส่ไปล่ะ กะต่าอันนี้เนี่ย หลวงลุงปัญญาให้มา จากกรุงเทพฯ พุ้นเด้ เพิ่นว่าให้มาเอามาลัยนำพ่อๆ แม่ๆ อยู่บ้านห้วยแดง เพิ่นว่าให้มาเอาอยู่บ้านหลวงลุงออด เพิ่นว่าเอาให้เต็มกะต่าโลดเด้อ เพิ่นว่า สิเต็มไหม FC พากันอึ้งตาค้าง ธิดาลาวเปลี่ยนไปหลังจากที่ได้ไปขึ้นเครื่องบินครั้งแรกกลับมา ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจบ่าวลาว ค่อยค่ำยามแลง ปัจจุบันนี้แดดฮ้อนแฮงที่สุด วิดฝนเข้ามา คิดว่าจะเข้าต้นฤดูหนาว เฮ็ดจั่งใดได้ มันกลับคืนไปฤดูฮ้อนคือเก่า ท่านผู้ชม โอ้ย ทั้งฮ้อนทั้งหยังต่างๆ คันสิเปิดแอร์ไฟกะแพง นั่งเปิดพัดลมอยู่ในบ้าน อดเอาซั่นละวะ ท่านผู้ชม เพราะว่าข้าวยากหมากแพง เงินคำกำแก้วมันกะหายากเนาะ ต้องขอทักทายสบายดี FC ของน้องธิดาลาวก็แล้วกัน บ่ว่าจะอยู่ทางไทย ทางลาว ทางเมกา แล้วก็ FC ของเจบ่าวลาวอีกครั้งหนึ่งเนาะ ที่เคารพและนับถือ ที่คอยสนับสนุนซัพพอร์ตโดยการกดไลค์กดแชร์คลิปของเจบ่าวลาวเสมอมา คลิปนี้คือเจบ่าวลาวอึ้ง ทุกคนอาจจะมีมุมมองแล้วก็ความแตกต่าง แนวคิดที่แตกต่างกัน สำหรับเจบ่าวลาวเบิ่งน้องธิดาลาว มีวิวัฒนาการเปลี่ยนไปจากหน้ามือเป็นหลังมือ ก่อนที่น้องจะได้นั่งเครื่องบินครั้งแรกไปงานอยู่ที่สมุทรปราการ น้องก็ยังขาดความมั่นใจ ก่อนไปพ่อภูก็ได้เฮ็ดคลิปออกมา สอนลูกสอนเต้า น้องก็รู้สึกระแวง บ่มั่นใจในตัวเอง แต่บ่คิดบ่ฝัน หลังจากจบงานที่สมุทรปราการ กลับคืนมาอยู่ที่อุบลราชธานี โอ้โหย มื้อคืนนี้ก็ได้ขึ้นเวทีตอนเดิกๆ ตกตอนเช้าก็คิดว่าทุกสิ่งทุกอย่างมันจะแล้วไป ยังได้ไปฮ้องเพลงถวาย เขาเอิ้นว่าลำถวายเสียง นอกจากนั้นยังได้ขึ้นเวทีอีกครั้งหนึ่ง ปะทะกับมือพิณ มือพิณอายุน้อยที่สุดในประเทศไทย คันสิเว้าไปแหละ แต่สิ่งที่ข้อยอยากจะนำเสนอ มันบ่แม่นว่าไปปะทะกับมือพิณที่อายุน้อยที่สุดในประเทศไทย หลังจากที่ฮ้องเพลงจบ น้องธิดาลาวเปลี่ยนไป กล้าเว้า กล้าว่า สนทนากับแฟนๆ มุกแต่ละมุกหลุดลอดออกมา ผู้ชมอยู่ทางด้านหน้าเวทีหัวแตกวึ่นๆ ตั้งแต่ข้อยติดตามธิดาลาวมาเกือบเดือน บ่เคยเห็นธิดาลาวไปยืนอยู่บนเวทีใดแล้ว จะสร้างสรรค์ จะเกลี้ยกล่อม จะสื่อสารให้บรรดาคนชมอยู่ทางหน้าเวทีคล้อยตามนางไปได้ ไปให้ทุกคนเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไผบ่เชื่อไปเบิ่งให้เห็นกับตาก็แล้วกัน ขอเสียงตบมือสดๆ ให้น้องใหม่ ตัวน้อยๆ เสียงเกินตัวมากครับผม ขอบคุณค่ะ อีหล่าก็ต้องขอขอบคุณรางวัลน้ำใจจากคุณพ่อคุณแม่ด้านหน้าเวทีนั่นเลยเด้อค่ะ ขอบคุณค่ะ ป๊าด คนไหนก็มีแต่คนสวยสวยเนาะ สวยคักสวยแน่ อนาคตไกลพี่น้อง ติดตามทางไหนดีครับ บอกเพิ่น บอกเพิ่น ทางเบอร์ปทุมศรีวิไลนี่เลยนะคะ โอ้ ลูกสาวกำลังมีผลงานเป็นของเจ้าของบ่ นี่ค่ะ เพลงหอบฝันข้ามโขงค่ะ หอบฝันข้ามโขง โอ้ แม่นค่ะ ดังทางติ๊กต็อก ดังทาง ยูทูบ ยูทูบ แม่นค่ะ เคยได้ยินครับ วันนี้มาเบิ่งตัวจริงๆ ตัวเป็นๆ ขอบคุณครับพี่ครับน้องนะครับเนาะ ก็ฝากคุณพ่อแม่เป็นกำลังใจให้อีหล่าทั้งสามคนเลยเด้อค่ะ ฝากตรงแต่ละคน น้องไอซีแล้วก็ฝากเอ็นดู แล้วก็ติดตาม คอยกำลังมีเฮ็ด เป็นอย่างเนาะบัดนี้ ตื่นเต้นค่ะ ตื่นเต้น พี่น้องคนหลายหลายมื้อนี้ น้องไอก็ฝากติดตามนะเด้อค่ะ น้องไอศรีวิไลจากค่ายพ่อภูศรีวิไลนะคะ ไปนำน้องธิดาลาวนี่ล่ะค่ะ กับพี่ปาศรีวิไลนี่ล่ะค่ะ มื้อนี้เพิ่นบ่ได้มาเนาะ เพิ่น ให้ทีมงานมา ครับ ก็ฝากต่อก็ขอฝากเนื้อฝากตัวเลยค่ะ น้องกัณหา ศรีวิไล มาจากค่ายเพชรบุญศรีวิไลเด้อค่ะ ก็มีผลงานเพลงเป็นกำลังกาย ฝากกระบอกความฮักเด้อค่ะ ก็ฝากเป็นกำลังใจให้นะคะ ทางช่องโคโลมิวสิกค่ะ บัดนี้น้องหลาน น้องหลานอีกผู้หนึ่ง โอ้ย ชื่อหยังล่ะ เอ้ย ลืมแล้ว ชื่อน้องข้าวตัง เพชรถนนค่ะ ป๊าด บักหล่าครับ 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 ผัวเอ้ย ลาวสิโทรมาไปหาเด้อ บักหล่าจ้า บักหล่าจ้า เอ้ย อยากเจอ ถ้าแน่เด้อ อย่าเฝ้าจอดทอดใจ สวัสดีพี่น้องครับ วันนี้เวลาบ่หลาย ปกติแล้วเพิ่นสิเล่นกับพี่กับน้อง แสดงให้เพิ่นหลายๆ กว่านี้อยู่เนาะ แต่ว่าเวลาจำกัด ท่านพระครูเพิ่นบอกว่าสิได้เริ่มขบวนแล้วเนาะพี่น้องเนาะ ขอบคุณแม่ เอา อำลาพาจากพี่น้องกันเนาะ ค่ะ ทีมงาน ก่อนที่สิลง อีหล่าทั้งสามคนก็ต้องขอกราบขอบพระคุณหลวงลุงออดกับหลวงลุงประเชิญหลายๆ ด้วยค่ะ ที่เมตตาอีหล่าทั้งสามคน เอาสวดสวด ค่ะ เดี๋ยวมาฝากซื้อฝากใจในมื้อนี้ ขอบคุณค่ะ อ้าว ก็ขอให้พ่อพ่อแม่แม่สุขภาพแข็งแรง ร่ำรวย เฮงถูกเลขกับสุขีทุกคนนะคะ สำหรับมื้อนี้ อีหล่าขอตัวไปกินข้าวก่อนนะคะ หิวข้าว เอาสวดสวดจักบาทนะพี่น้อง สวัสดี สวัสดีค่ะ อย่าลืมติดตามมาด้วย ไผสิคิดแนวใดข้อยบ่ฮู้ แต่สำหรับข้อยคิดได้อย่างเดียวว่าน้องเปลี่ยนไป น้องมีความมั่นอกมั่นใจหลายขึ้น ทุกคำที่หลุดออกจากปาก คนอยู่ทางด้านหน้าเวที หัวแตกวึ่นวึ่น ศิลปินแบบนี้แหละ ที่สังคมต้องการ คำเว้าคำว่าบ่ฮู้จักว่านางเอามาแต่ไส หรือว่าจะเป็นแบบนี้บ่ ตามเจเว้าลาวคาดเดาเอาไว้นะ หนึ่ง อยู่บนเวทีบ่ได้ยืนคนเดียว อันที่สอง มามีไอซ์ มีเอื้อยปาด และมีเด็กน้อยอีกทั้งสองคน และมีพิธีกรอีกคนหนึ่งคอยปูมุกให้ บังเอิญว่าอยู่วงนี้ก็บ่มีคนเด่นคนดังมาผสมโรงนำ ก็อาศัยว่าหยอดมุกใส่ เจเว้าลาวเชื่อว่าน่ะ คันน้องธิดาลาวไปขึ้นเวทีกับวงนี้ตลอด วงนี้จะโด่งจะดังจะปัง และเวทีนั้นจะตกเป็นของน้องธิดาลาวเพียงคนเดียว คือคุมอำนาจได้หมดเลย คนหัวแตกวึ่นๆ น้องจักคิดสั้น คำเว้าคำว่ามาแต่ไส ซึ่งมันแตกต่างจากไปขึ้นวงใหญ่เลย อีกอย่างวงใหญ่เป็นระบบที่ใหญ่กว่า ศิลปินโด่งศิลปินดังอยู่วงเขาก็หลายกว่า เพราะฉะนั้นเขาก็บ่ให้พื้นที่เล่นกับน้องอาอายพอส่ำใด แต่อันนี้เวทีเป็นหมอลำซิ่ง ศิลปินอยู่ในเวทีของเขาก็อาจจะบ่โด่งบ่ดังเปรี้ยงปัง มันก็เลยเฮ็ดให้วันนี้เป็นวันของน้องธิดาลาว เป็นเวทีของน้องธิดาลาวก็ว่าได้ คุมหมดเลย โอ้โหย อยากให้น้องเฮ็ดแบบนี้อยู่ในเวทีใหญ่ เมื่อนั่นแหละ ความโด่งความดังน้องจะก้าวกระโดดไปทันทีทันใด FC แฟนคลับ เอ้า แนวคิดของเจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ ไผคิดคือกันก็กดไลค์กดแชร์ แล้วก็คอมเมนต์มาหลายๆ ไผมีความคิดที่แตกต่างก็คอมเมนต์มาอีก เสนอความคิดที่แตกต่าง เฮามาแลกเปลี่ยนบทเรียนนำกัน บ่แม่นว่าเจ้าผิด บ่แม่นว่าเจ้าถูก ทุกคนมีสิทธิ์คิดแตกต่างกัน สำหรับคลิปนี้ก็ฝากฟังให้ทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี